天光日仔，亞格里巴王佮厥老妹伯尼基都來辣官巷，攏總人恁敬重接受佢。過後，亞格里巴王共下該兜軍人个阿頭，佮該兜該撒利亞城四邊个大粒人入辣官巷。Festus省長都喊帶保羅入辣官。過後，該省長都講： 「亞格里巴王佮攏總人有坐這位仔，你看這隻人，攏總耶路撒冷邊个猶太人佮這隻地方个猶太人，實來議𠊎，過仔緊勢愛殺死這隻人。但係𠊎查佢个時節，𠊎無尋著這隻人有做毋著个事情，曉罰死佢仔。過仔因為佢愛這事情交上分羅馬个大王，𠊎都決定愛寄這隻人分羅馬个大王判。過仔愛寫一封信分大王，講著這隻人仔。但係𠊎毋知愛寫麼个，就係因為恁樣，𠊎今下帶這隻人在你兜儕个面前，最重要帶分你亞格里巴王曉查佢。所以係講查好仔，𠊎曉知該信邊愛仰般寫著，因為係照吾思想，毋係這理由，係講𠊎寄一隻頂著罪个人分大王，但係毋知佢做出麼个壞事。」 過後，亞格里巴王對保羅講： 「今下你好講話咧。」 保羅都擎起手，意思著佢愛開始講話。保羅都講： 「𠊎恁敬重个亞格里巴王，今晡日𠊎恁歡喜曉若面前講分你知吾事情，就係猶太人賴𠊎个事情。最重要个，因為你恁分明猶太人个道理佮猶太人个事情。就係因為恁樣，𠊎恁希望亞格里巴王毋會恁緊張佮愛聽𠊎講个話。攏總猶太人知吾性命打𠊎後生个時節，因為𠊎兜儕猶太人共下生著在耶路撒冷个地方，有恁久仔佢兜儕識𠊎。係講佢兜儕愛做證明，佢兜儕曉講知仰般𠊎生著做一隻法利賽人。法利賽个這班人就係最嚴條个人，跈猶太教个條例。上帝實淨過對𠊎兜儕个祖公頭。𠊎今下企等頂著判，因為𠊎相信佮有希望對該上帝實淨過个話。以色列个12隻民族也恁希望該上帝淨過个會做倒去，所以每日每夜佢兜儕跪拜上帝。亞格里巴王，猶太人賴𠊎做毋著个事情，就係因為𠊎相信佮恁希望該上帝淨過个話會做倒去。做麼你兜儕猶太人毋曉相信上帝搣死忒个人翻生起來？其實往擺𠊎愐著，𠊎定著也愛反對攏總事情有搭著耶穌个名仔，就係該隻拿撒勒人。所以，在耶路撒冷邊个時節，𠊎用猶太教个阿頭打出分𠊎个信，𠊎毋係淨放該兜行直路个人落局，但係該兜人等判个時節，𠊎也隨意該兜人等罰死。過仔，𠊎也入猶太教个教堂，欺負該兜信耶穌个人，壓迫佢兜儕，毋做得相信耶穌。真實吾心有兜閼，所以𠊎對這兜人到別隻城市。就係因為恁樣，用該兜猶太教个阿頭打出分𠊎个信，𠊎都去達馬色个城市。亞格里巴王啊，就係該隻時，當晝頭還半路个時節，𠊎看著有光線打天頂下來，照著𠊎佮照該兜跈𠊎个人。該光線比日頭都較亮。𠊎兜儕攏總仆下去泥邊，過仔有聽著聲用希伯來話恁樣講：「掃羅，掃羅，做麼你欺負𠊎？你反對𠊎，苦到你自家。過後𠊎就問：你係係麼人？該聲就應𠊎：𠊎就係耶穌，你欺負个。今下你䟘格企起來，𠊎今下顯出分你看，因為𠊎擇你變𠊎用个人仔。你會做吾證明，傳分攏總人知，今下你看著个，佮第二擺𠊎會分你看个。Yahudi也係毋係Yahudi人會反對你，但係𠊎會救你，𠊎會派你分該兜人。你會打開佢兜儕个目珠，所以佢兜儕會出打恁暗个路去行亮光个路，分魔鬼掌權个，變分上帝掌權。過仔，因為厥信心愛相信𠊎，厥罪會得著原諒，所以曉變上帝个人民。亞枻柏王，就係像恁樣，𠊎照等該攏總事情來做，就係該𠊎聽著佮𠊎看著个事情打天堂下來个。一開頭，𠊎就先傳去達米色个城市，過仔耶路撒冷个城市，佮攏總城市在猶太亞个地方仔。過後，𠊎也傳分該兜毋係Yahudi人在別隻地方仔。𠊎傳分攏總人知，愛悔改佮改變打厥罪，愛倒轉尋上帝，過仔做出个樣式，愛顯出佢就係改變个人仔。就係因為這原因，該兜Yahudi人捉𠊎，在Yahudi最大个教堂項，佢兜儕愛殺死𠊎。但係因為上帝保護等𠊎，所以𠊎還生到今晡日，過仔曉今下企等做證明，講分攏總人知，分高級个人知，也係低級个人。過仔𠊎講著个話，也係一樣像往擺傳上帝話个人識講過个，也係摩西識講過个。佢兜儕往擺識講，救主會恁受苦佮會死忒，但係上帝會搣佢翻生起來。佢就係最頭分上帝放翻生起來个。就係因為恁樣，救主个消息會變好消息，分攏總Yahudi，也係毋係Yahudi人。 Paulus講好恁樣仔，Festus縣長用恁響个聲對Paulus恁樣講： 「你學忒多，學到發狂仔！」 但係Paulus就應佢： 「Festus縣長，𠊎毋會發狂，攏總𠊎講个話就係著佮入腦个話。亞枻柏王知這攏總𠊎講个事情，所以𠊎正敢講出分佢聽。𠊎相信，無有一件𠊎講出个事情，亞枻柏王吂識聽過个。因為該攏總事情𠊎講个，毋係細地方邊發生出來。亞枻柏王啊，你相信無對該兜往擺傳上帝話个人講个話？𠊎知你相信。」 亞枻柏王就應Paulus： 「你險險搣𠊎變相信主耶穌。」 Paulus就應佢： 「𠊎愛禱告求上帝，久慢毋係淨你，但係攏總有在這位个人有聽𠊎講話个，曉像𠊎，曉變相信主耶穌，但係毋會用這鎖鏈拖等。」 過後，亞枻柏王就䟘起來，過仔行等出。縣長、Bernike佮該兜人共下該位坐个，也䟘起來跈佢行等出。出到外背仔，一隻就對別隻講： 「該隻人無有做毋著个事情，曉罰死佢，也係曉救佢个。」 亞枻柏王就對Festus縣長講： 「係講Paulus無攪上个事情，分羅馬大王判，其實佢曉拿放甪仔。」